뭐 맞아 알겠지? 저기 5마리 앉아 있었다니까. 자, 이건 진짜 그래서 차량 선생님하고 있어? 고담아. 참새가 똥 싸놨네. 브레시 들어줘. 저 새끼 참새. 브레시를 해줄까 보다가? 응? 있어? 근데 진짜 싸놨네. 안에 있어? 없어? 새가 똥을 싸놨긴 한데. 안에 없어? 응. 모르겠어, 있는 것 같아. 우선 쫄아서 가만히 있는 것 같은데. 비대장갑 끼고 한번 와볼게. 이거 한번 확인을 해보자. 플래시 켜가지고. 영상으로. 야, 여기 없어. 있다 여기. 여기 있다! 있어. 있다. 여기 있어요. 있다. 살았어? 네, 살아있어요. 잠깐만. 어, 한번 치고 올게. 여기 보여요? 몰라. 있다. 있어요 지금. 잠깐만. 야, 고담이 손으로 뺄 수 있어. 살아있어. 네, 살아있어요. 손 들어가? 들어갔다. 이쪽으로 들어갔다. 들어갔어. 일로. 어디 갔어? 좀 문 열어줘. 야, 시꼼쟁이 묻힌다. 아, 아빠가 우려했던 건데 어쩌노, 고담아. 안 달라고. 그럼 이걸 찍어볼게. 쫓아내 빨리. 일로 와. 야! 새끼네, 새끼. 야, 고담아, 해담이 거기 비켜. 걸로 가게. 아니, 문 열어놓고. 한번 낚싯대 길게 해가지고 해볼까요? 그렇게 해봐. 아 맞네, 낚싯대가 제일 길게 해가지고. 문 근처로 가지 말고. 그렇지. 그쪽으로. 아니 거기 아니야. 거기 아, 손으로 확 잡아야 되는데. 그냥 잡을 수 있으면 잡아야 돼. 뭐 잠자리채 같은 거 없나? 야, 들고 와. 그러나 빨리. 빨리 분장실 들고 와. 빨리 있어. 야, 됐어요. 잡았어? 야, 또 왔다. 야, 일로 보라. 일로 와. 야, 빨리. 야, 좋아. 내가 할게. 야, 네가 몰아주고. 야, 떨어졌어. 지금 기회야. 야, 좋아. 내가 할게. 야, 막아. 그럼 하나 더 갖고 와봐. 하나 더? 응. 이제 나갔고. 하나 더. 야, 너 그 확실하게 잡아. 잡았어? 야, 보담아. 줘봐, 이제. 내가 해볼게. 야, 됐어. 올라간다. 이제 그치, 여기 먹었다. 야, 됐어, 막았어. 거기 먹어. 잡았니? 잡았어. 잡았어요. 잡았어? 응, 잡았어. 확실하게 잡아, 확실하게. 손으로 잡아, 그냥. 됐어? 이거 아기다. 빨리 와, 빨리. 저라 찍어, 빨리. 찍었어. 찍어. 자. 날아가는 모습. 야. 야, 시껌댕이 됐지? 한번 씻어줘야 되는 거 아니냐? 씻어주자. 야, 물 들어줄게. 오, 날아가 버렸다.
가족 만나서 갔다. 그래. 야 고생했어. 이제 들어와. 야. 들어와. 저 씻고.